가는 패션이 맞나요? 고맙습니다. 촬영 끝. 너무 예쁘다. 네. 지금 현재 37주 5일이거든요. 근데 이 주수에 릴리브 분유포트랑 유팡 소독이랑 아기 타올 세탁까지 하니까 너무 힘이 들어서 일찍 하는 것을 추천드립니다.
새우야. 올려야지. 왜 저러? 벌써 섞어버렸어. 굿모닝입니다. 어서 자고 멍 때리고 하고 있어요. 이런 일이 많이 오지 않을 것 같아서 여유롭게 누리고 있습니다.